హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మనం ఇప్పుడు టాప్ లోడ్ ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మెషిన్ గురించి తెలుసుకుందాం. ఇదిగోండి ఫ్రెండ్స్, ఇది ఎల్జీ 6.5 kgs వాషింగ్ మెషిన్. ఇదిగోండి, ఇది టర్బో డ్రమ్ మోడల్ ఫ్రెండ్స్, టర్బో డ్రమ్ మోడల్. ఇదిగోండి, దీని వ్యూ చూడండి. టాప్ లోడ్ ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మెషిన్. మామూలుగా ఇదిగోండి ఫ్రెండ్స్, ఇది పీసీబీ బోర్డు. ఈ పీసీబీ బోర్డులో కొన్నిటికి 8 బటన్స్ ఉంటాయి, కొన్నిటికి 10 ఉంటాయి. దీనికి 11 బటన్స్ ఫ్రెండ్స్. 1 2 3 4 5 6 7 8 9 10 11. ఇలాగే 8 బటన్స్ 8 10 11 అలా ఉంటాయి. ఇదిగోండి ఫ్రెండ్స్, ఇది లోపల సర్ఫ్ బాక్స్, ఇది సర్ఫ్ వేసుకునే బాక్స్. ఇది తర్వాత నెక్స్ట్ ఇదిగోండి, ఇది స్టీల్ డ్రమ్. ఇది స్టీల్ డ్రమ్ అనమాట. ఇదిగోండి, లోపల ఉన్నది మనకి లోపల ఇదిగోండి ఫ్రెండ్స్, ఇది పల్సరేటర్. ఇదిగోండి, ఇది పల్సరేటర్. ఇది మనకి స్పిన్ డ్రమ్ అనమాట. ఇది వాష్ అయ్యేటప్పుడు ఇది తిరుగుతుంది ఫ్రెండ్స్. ఇది ఇటు అటు లెఫ్ట్ రైట్ రొటేషన్ అవుతుంది. మనకి బట్టలు పిండేటప్పుడు ఈ డ్రమ్ తిరుగుతుంది, ఇది మొత్తం తిరుగుతుంది ఫ్రెండ్స్. ఇది స్పిన్ అయ్యేటప్పుడు ఇది మొత్తం తిరుగుతుంది. ఇది ఫ్రెండ్స్. ఇప్పుడు తర్వాత మనం దీంట్లో ఈ వాషింగ్ మిషన్లో ఇది మెయిన్ స్కడ్. మనకి ఇదిగోండి ఫ్రెండ్స్, బ్యాక్ సైడ్. ఇది బ్యాక్ సైడ్ మనకి కోల్డ్ హాట్, అంటే దీనికి కోల్డ్ వాటర్ ట్యాప్ నుంచి మనం పైప్ బిగించుకుంటాం. ఫ్రెండ్స్. ఈ హాట్ వాటర్ది గేజర్ నుంచి కనెక్షన్ ఇచ్చుకుంటారు, ఇప్పుడు ఎవరు ఇచ్చుకోవట్లేదు. ఈ కనెక్షన్ ఇదిగోండి ఫ్రెండ్స్, ఈ పైపు మనం కోల్డ్ వాటర్ పైపు ఇలా దీనికి కనెక్షన్ ఇచ్చుకోవాలి. దీనికి కనెక్షన్ ఇచ్చేసి మనం ఈ పైపు తీసుకెళ్ళి ఇది ట్యాప్కి ఇలా పెట్టేస్తాం అన్నమాట. ట్యాప్కి కనెక్షన్ ఇచ్చేస్తాం. ఇదిగోండి ఫ్రెండ్స్, ఇది ట్యాప్కి ఇచ్చే కనెక్షన్. ఇదిగోండి, ఇలా ట్యాప్ ఉంటుంది కదా, దీనికి ఇదిగోండి ఇలా పెట్టేస్తాం. ఈ ట్యాప్ అడాప్టర్ అనమాట. ఇది వాషింగ్ మిషన్ ట్యాప్ వేసుకుంటే ఈ అడాప్టర్ వేయక్కర్లేదు. ఒకవేళ మామూలు ట్యాపులకి వేస్తే కనుక ఈ అడాప్టర్ వేసుకోవాలి.